나 추워. 아니, 여기는 왜 온 거야? 한 번도 타본 적 없어. 자기는? 아니, 너도 뭐. 공부만 했겠지. 그 나이에. 그 자리에 앉으려면. 나는 사느라 못 와 봤어. 단지. 사느라. 그게 우리 차이야. 누구나 차이는 있어. 그걸 좁히려고 사는 게 인생이고. 그냥 좀 있자. 그냥. 그건 가능하잖아. 요즘 자주 보네. 연애할 때 몰랐던 모습. 뭐 피차 1번. 근데 왜 우리 연애할 때는 여기 한 번도 안 와 봤지? 아, 하긴. 그때는 나한테 다 맞춰주느라 내가 좋아하는 데만 갔겠구나. 그거 알아? 당신 가끔 애 같은 데가 있다. 총필종 대표도 그렇게 느낄걸. 그래서 당신을 옆에 두는 걸 테고. 그래서 당신을 옆에 두는 걸 테고. 애 같아서. 이용욕이 딱이거든. 합성하시죠. 하자. 오. 위에는 더 춥겠지. 여기가 너무 뜨거워졌어. 오. 하하하. 아, 덥다. 아, 참. 그래도 예쁘긴 하다. 어? 어? 문재야. 어? 올라가서 좀 시켜. 어? 턴. 하아. 같이 살 걸까짓네. 정에서. 정수야! 어? 그대를 사랑하면 알수록 하루가 일년이 아파지 않아도 난 그대를 사랑한 걸 그대를 사랑하는 걸 여름을 하면 그대를 사랑해요 그대를 사랑하는 걸